빨리 들어봐. 된다. 스위칭이 된다. 거미줄 생겼어. 우와, 맛있겠다. 아빠를 먹어봐. 진짜 맛있어. 어우. 캠핑장에 갖고 와서 이거 만들어 먹자. 텐트에서 고기를 구워 먹고 그래. 라면도 네. 끓여 먹고 응. 영어래처럼. 영어. 영어래에서 맞다. 진짜 맛있는 달콤달콤 고구마 먹었잖아. 고구마? 기억나? 구워서 먹었나? 응. 뭐가? 와, 잘 나온다. 이쁘게 잘 나온다. 안 맞지? A처럼 좀 작고요. 근데 아빠가 지금 어디 있어? 맛있다.